大地震引發嘅海嘯造成末日災難。And it looks like the tsunami has engulfed several cities in Miyagi Prefecture. Live footage of Miyagi as the tsunami has struck the area, obviously engulfing farms, homes alongside the river. 最近震央嘅仙台係重災區，水都浸唔熄火。汽車慘變巨浪中嘅積木，成間屋都沖走。海嘯高達10米，即係30幾尺。車上嘅人凶多吉少，遊艇亦都衝咗落橋底。一艘載住近100人嘅客輪俾巨浪捲走，不知所蹤。日本火頭處處。有煉油廠大爆炸，これが先ほど車内では混乱するほどの大変強い町、川俣町、西郷村、中島村、矢吹町。今次係日本有紀錄以嚟最強一次地震。仙台一間書局連天花都震冧。横浜市内ですが大きく揺れております。やばいやばい。看板が落ちてきてます。人が建物の中から移動してきています。やばい、ちょっと離れろ建物から。地震喺尋日下晝1點46分發生，震央喺宮城縣對出嘅海底大約10公里。大約1個鐘之後，海嘯直撲本州東岸，亞太區遠至北美同中美都發出海嘯警告。仙台機場變成汪洋，全國多個機場關閉。福島有核反應堆冷卻系統出問題，當局宣布核能緊急狀態。地震嗰陣，首相菅直人喺國會開會，政府出動自衛隊救災。